목공풀 얼굴에 다친 서. 잘 기억은 안 나는데 한 7-8살쯤이었거든요. 유치원인가 학교인가 아무튼 목공풀을 미술 시간에 줬단 말이에요. 그래서 집에 들고 와서 목공풀을 짜내려고 눌렀는데 세게 눌러도 계속 안 나오길래 안 나온 것 같아서 입구를 얼굴 쪽으로 해놓고는 계속 누르고 있었는데 근데 그게 갑자기 퍽 하고 나와서 얼굴에 얹어 뒤덮여버린 거예요. 순간 뇌정지가 왔는데 눈은 sil을 뜨고 엄마한테 걸어가서 엄마 했더니 턱 빨리 세수해. 일어서서 세수를 벅벅하고 잘 닦았답니다. 크크.